เกิดอีหยังขึ้นกับสมาชิกวงของเสียงวิหก คนนี้ได้หามส่งโรงพยาบาล ปั๊มหัวใจถึง 6 นาที เกือบเหลือแต่ซื่อ มันเกิดอีหยังขึ้น คลิปนี้มีคำตอบ ทักทายสบายดี FC ทุกๆ ท่าน ทุกๆ คนก็แล้วกัน มาพบมาพ้อกับข้อย เจ บ่าวลาว ค่อยค่ำยามแลง ช่วงมืดๆ ค่ำๆ บางคนก็อาจจะเข้าอู่สู่นอน บางคนก็กำลังออกจากบ้านจากซองไปเข้าเวียกเข้างานกะกลางคืน โดยเฉพาะ FC แฟนคลับบางคนบอกว่าฮับชมเจบ่าวลาวอยู่ทั้งกรุงเทพฯ ทั้งกรุงไทยพี้เด้อ เปิดฟังตลอดวันละหลายลงหลายรอบว่าซั่นเด้ FC แฟนคลับ ทักทายสบายดีในค่ำคืนนี้ มีเรื่องราวข้อมูลข่าวสาร ท่านผู้ชม เป็นสมาชิกคนหนึ่งของเสียงวิหก ซึ่งเป็นบุคคลที่สำคัญคนหนึ่ง แต่ว่าเจบ่าวลาวจำชื่อเพิ่นบ่ได้ แต่ว่าเห็นเพิ่นเฮ็ดกิจกรรมร่วมกับน้องอาอายเป็นประจำ เป็นประจำ อันหว่างมื้อวานนี่ก็ยังว่าพากันเม้ามอยเว้าขวัญพ่อนกพงศกรอยู่ ท่านผู้ชม FC แฟนคลับ และคนคนนี้เพิ่นอยู่ในตำแหน่งใด เจบ่าวลาวบ่ฮับทราบ น่าจะเป็นตำแหน่งตลกหรือบ่เนาะ นี่เมื่อ 5 ชั่วโมงที่ผ่านมานี่ นกพงศกรเนาะ หัวหน้าวงของเสียงวิหกได้ออกมาเปิดเผยว่า กลับมาแล้ว CPR ปั๊มหัวใจให้อ้าย 6 นาทีจังคืน เพราะเป็นอาการฮีทสโตรกเนาะ เกือบเหลือแต่ซื่อ เซาตุ๋ย อยากอายคน พี่เอกปลอดภัยแล้วนะ โอ้ ลาวชื่อเอก เป็นสมาชิกของวงเสียงวิหก ท่านผู้ชม FC แฟนคลับ ฮู้บ่ว่าอาการฮีทสโตรกนี่นะ มันเกิดขึ้นกับไผแด่ อันนี้เจบ่าวลาวพอฮู้คร่าวๆ นะ มันเกิดมาจากอากาศฮ้อน อากาศฮ้อนนี่ คันถ้าคนใดที่พักผ่อนบ่เพียงพอเนาะ ตอนกลางคืนพักผ่อนบ่เพียงพอ ตอนกลางวันก็ตั้งหน้าตั้งตาเฮ็ดเวียกเฮ็ดงาน ตากแดดอยู่หั่น มีโอกาสที่จะเป็นฮีทสโตรกหลาย ท่านผู้ชม FC แฟนคลับ ช่วงฤดูยามฮ้อนนี่ มันก็จะมีข่าวๆ ให้ระวอกให้ระวังเกี่ยวกับฮีทสโตรก ฮีทสโตรกแหละ ท่านผู้ชม แต่บ่คิดบ่ฝันว่าอ้ายเอกลาวจะหนักหนาสาหัส ถึงขั้นว่าชีพจรดับไปจนได้ปั๊มหัวใจ 6 นาที โอ้ย เป็นบุญหัวเจ้าหลายแล้วเด้อ บุญหัวเจ้าหลายแล้ว เบิ่งแหม นี่นะ ถือว่าบุญวาสนาเจ้าหลาย เบิ่งสีหน้าค่าตา แม่นสมาชิกของเสียงวิหกละ ข้อยเบิ่งเข้าโค้งของลาวนี่นะ ท่านผู้ชม FC แฟนคลับเอ้ย โอ้ย บ่คิดบ่ฝัน เพราะฉะนั้นนะ อยู่ในแวดวงการหมอลำของพวกเฮาจงระมัดระวังเด้อ เพราะอิหยัง เพราะว่าช่วงนี้เป็นช่วงที่ทุกองค์กรทุกวง พากันคุ้นเคี้ยว สุมใส่เวียกการงาน มันจะเปิดฤดูกาลแล้ว วงใกล้จะเปิด มันกระชั้นชิดเข้ามา เวียกงานมันบ่ท่วงบ่ทันเด้ ต้องได้เฮ็ดทั้งเว็นเฮ็ดทั้งคืน มันเกิดอาการเมื่อยล้า พักผ่อนบ่เพียงพอ ตกตอนเว็นมาอีก แดดฮ้อนมาอีก บ่ได้พักบ่ได้ผ่อน มันกะมีโอกาสที่จะเฮ็ดให้เป็นแบบนี้ได้ ท่านผู้ชม FC แฟนคลับ แล้วบ่ฮู้ว่าปั๊มหัวใจแล้ว 6 นาที กลับคืนมาแล้ว ชีวิตของลาวยังจะสามารถดำเนินต่อไปได้คือเก่าหรือบ่ ยังจะสามารถเดินร่วมเส้นทางของหมอลำได้หรือบ่ ท่านผู้ชม เฮาต้องมาติดตามอย่างใกล้ชิด นกพงศกรโพสต์ลงเมื่อ 5 ชั่วโมง คนมากดไลค์นี่นะ 11,200 กว่าครั้ง คนมาคอมเมนต์ 1,000 กว่าคอมเมนต์ คนมากดแชร์เกือบ 100 กว่าแชร์ โอ้โหย เดี๋ยวเจบ่าวลาวจะไปอ่านเบิ่งว่ามีคนเว้าอีหยังแหน่ ท่านผู้ชม FC แฟนคลับ เนี่ย นกพงศกรก็ได้ออกมาคอมเมนต์ต่อ และก็ให้ความรู้กับ FC แฟนคลับตื่ม ท่านผู้ชมว่า อาการนี้ครับ แม่ๆ พี่ๆ ทุกคนระวังกันด้วยนะครับ อากาศมันฮ้อน เห็นบ่ล่ะ นกพงศกรก็อากาศมันฮ้อนแหละ เพิ่นก็ไปหาข้อมูลทางอินเทอร์เน็ตมาตื่ม เห็นบ่ อากาศมันฮ้อน ท่านผู้ชมเอ้ย ภาวะตัวนี้นะ เจบ่าวลาวก็พอฮู้อยู่เด้ ข้อมูลเนาะ ท่านผู้ชมเนาะ เดี๋ยวไปอ่านเบิ่งคอมเมนต์อื่นเบิ่งดูว่าจั่งใด ท่านผู้ชม คอมเมนต์นี้บอกว่า โอ้ย อ้ายเอ้ย ว่าซั่น ผู้ต่อมาก็บอกหายไวๆ เด้อครับ อันนี้พ่อฮักน้องอาย จำได้ จำได้ พ่อวิรยุทธ์เนาะ หายไวๆ เด้อครับ เอ้า แอน อรดีก็มาบ่นี่ เอ้า เป็นหยังหลายบ่ ว่าซั่น นก พงศกรก็มาตอบว่า CPR คืนเท่า ว่าซั่นเด้ ตอนนี้ฟื้นปลอดภัย บ่ตุยง่ายดอก บาน ว่าซั่นเด้ ย่าอายก็มา หายไวๆ เด้อลูกเอ๋ย คุณพระรักษา หายไวๆ เด้อ อันนี้พ่อใหญ่อ้วน หายไวๆ เด้อครับ ลูก บุญค้ำนำสู้ บุญค้ำบุญสู้ ครับลูกเอ๋ย ว่าซั่น โอ้ยเนาะ หายไวๆ เด้อ ว่าซั่น ครูไก่ก็ว่าหายไวๆ อันนี้ครูไก่จาก อันน่ะ สาวน้อยเพชรบ้านแพงเนาะ หายไวๆ นะ ว่าซั่นเด้ ปานดำก็หายไวๆ เด้อ ว่าซั่น หายไวๆ เด้อ ว่าซั่น แทนไทยก็บอกว่า ขอให้เซาไวๆ ครับผม มาเบิ่งมีไผอีกบ่เนี่ย หายไวๆ เด้อ น้องเอก พระคุ้มครองครับ โอ้ยเนาะ เอก หายไวๆ เด้อ ว่าซั่น มีผู้ใดอีกบ่นี่ แซก ว่าซั่น เกรียงไกร โอ้ย อ้ายเอ้ย ปลอดภัยเด้อครับอ้าย ว่าซั่น มีนาก็ว่า โอ้ยเนาะ ห่วงใยเด้อเอก โอ้ยเนาะ หมดเคราะห์หมดโศก หายไวๆ เด้อเอก ตื่นขึ้นบ่เห็นจักไปไส สรวงเซาเด้อเพื่อน ว่าซั่น เป็นหยังน้อเอก หายไวๆ เด้อล่า ว่าซั่น โอ้ย มีแต่ผู้ห่วงใย 1,000 กว่าคอมเมนต์ เจบ่าวลาวก็บ่สามารถเอามาอ่านหมด ก็น่าจะอ่านเพียงส่ำนี้แหละ FC แฟนคลับ สรุปแล้วเพิ่นเป็นฮีทสโตรก ท่านผู้ชม อากาศมันฮ้อน พักผ่อนบ่เพียงพอ จงระมัดระวังกันแด่ พี่น้องอยู่แวดวงการหมอลำ ถึงแม้นว่าช่วงนี้มันจะเป็นช่วงกระชั้นชิด ทุกคนต้องมุ่งหน้าเฮ็ดเวียกทั้งเว็นทั้งคืน เพื่อจะเปิดฤดูกาล แต่ก็ต้องระมัดระวัง อย่าสู่ไปเฮ็ดอึดหลับอึดนอน แล้วตื่นเช้ามาแล้วไปเฮ็ดเวียกเฮ็ดงานต่อ ฮอดเวลานอนก็ต้องนอน ฮอดเวลาพักก็ต้องพักแด่เนาะ ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็ต้องขอแสดงความเป็นห่วงเป็นใย ส่งกำลังใจข้ามโขงไปให้กับอ้ายเอกก็แล้วกัน สมาชิกคนสำคัญของเสียงวิหกนั่นเอง ท่านผู้ชมเนาะ คลิปนี้ก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ดีอกดีใจนำเนาะ ที่ยังมีชีวิตรอดกลับคืนมา ต่อนี้ไปก็ให้ระมัดระวังใช้ชีวิตอย่างมีสติก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ท่านใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวส่งคราวตำหนิติเตือนการทำงานของเจบ่าวลาว ก็ส่งข่าวส่งคราวมาใต้คอมเมนต์ได้ ผู้ใดอยากจะส่งข่าวส่งคราว อยากส่งกำลังใจไปให้อ้ายเอก ที่กำลังนอนอยู่โรงพยาบาล ก็สามารถกดไลค์กดแชร์ ส่งคอมเมนต์มาหลายๆ โลด ท่านผู้ชมเนาะ เจบ่าวลาวขอเอาช่องนี้ผ่านสื่อกลางเป็นกำลังใจให้อ้ายเอกก็แล้วกัน คลิปนี้ฝากไว้ส่ำนี้ สบายดี